밥자리 전에가 제일 좋아. 맛있어. 맛있어요? 맛있어요. 우와. 이게 정성이 아, 너무 들어가고 맛있다. 그러니까 이게 진짜 맛있어. 귤은 이게 노란 거 딴 거 맞는 건지 참. 맛있어요. 그러니까 우리 여행 갈 때 지금 이 시간이 이제 제일 좋아. 그냥 이렇게 그냥 편안하게. 근데 요거는 맛있다. 그렇지. 이게 꿀하고 뭐 한 거 같아. 맛있어요. 우리 진짜 좋은 꿀 있는데 그거. 그 무슨 꿀이었지 그거? 메밀꿀이야? 메밀꿀이라는 게 있어요? 오, 메밀꽃. 메밀꽃 꿀 아. 실제로 우리가 가서 가져왔지. 아, 지금 열심히 꿀벌들이 일하고 있어요. 일하고 있네. 맛을 볼까요? 어때요, 엄마? 맛있어. 좋죠. 이거 너무 맛있다. 너무 맛있지. 진짜 깜짝 놀랐어요. 네. 와, 이건 진짜 이거 너무 완전- 맛있다. 우리 꿀 있잖아? 메밀꿀인가? 메밀꿀. 이 꿀이 진짜 맛있는 꿀이에요. 사과에다 그 꿀 뿌리면 맛있겠지 않냐? 야, 먹어봐. 꿀 했으니까 꽁치 꿀을 찍어 먹어. 찍어 먹으면 아이고 참 이거 맛있어. 우리 집에 자랑거리. 메밀 꿀. 야, 주은이가 이제 꿀 맛을 알았네, 요거랑. 오, 괜찮지? 이래도 되나 싶다. 그 꿀을 이 귤을 그 꿀 찍어 먹으면 진짜 맛있지. 그 가래떡이랑 먹으면 진짜 맛있을 가래떡. 텐데. 여기다 구워서 먹으면. 진짜 맛있겠어요. 그거 먹어야겠어요. 또 먹는다. 그거 먹어야 될 것 같은데? 진짜 맛있어. 네. 너무 좋아해요. 떡은 어디 있어요? 떡? 앉아 있으세요. 계속 움직이는 거 아니야. 어디 김하늘이가. 와, 나 와가지고 그냥 차 마시고 잘 줄 알았는데 진짜 또 떡. 진짜. 근데 먹고 또 싶어요. 먹는 아니, 얘기 들어와, 하지 진짜 마. 먹고 싶어요. 진짜 들어와. 내 꿀맛 보여줄게. 진짜 갑자기 꿀이 맛있다. 향이 정말 예술이야. 야, 이 정도 우리 쓸 수 있잖아. 너무 많잖아요? 괜찮아. 귀한 거라고 하셨는데 너무 많이 남을까 봐. 귀한 거니까 주는 거지. 안 귀하면 줘? 이까짓 거꿀 뭐 천하에 김하늘이 왔는데 이거 물 그냥. 아, 진짜 정말 그냥 차 마시고 잘 줄 알았는데 와, 이거 갑자기 꿀 때문에 갑자기 정신이 번쩍 드네. 각자는 각자 취향에 맞춰서 굽자 우리. 근데 이렇게 바로 끄면 타지 않아요? 가까이 되면 안 돼. 끓으면 먹는 거야. 그쵸, 끓음. 그래서 그래서 끓음 때문에. 이렇게 그럼 어떻게 해야 돼? 이거를 내 끓음 때문에. 왜 끓으면 어때서요? 끓음이 올라와서 끓음 올라오면 못 먹어요. 못 먹어. 끓음 못 먹어. 끓으면 먹는 거 아니에요? 야, 우린 여기 가스레인지에다 할까? 끓음 없이? 그럴까요? 그래. 그래, 그래야 될것 같아. 가스레인지. 이거 안 되실 아니야, 것 나는 같아요. 되고 있어 지금. 자, 그래. 그래야 될것 같아. 가스레인지 해라. 이거 너무 한참 걸려. 가스레인지. 그죠? 나 이제 가스팀으로 가. 나 여기서 할게. 이거 가서 나 일단 해볼게. 그러게 왜 끓음이 올라오지? 겉에는 바삭하고 안에는 쫀득한 거. 늘어져가지고 막 쫀득해가지고. 이제 저 형 저런다 저거지. 나무에다 보니까 훨씬 맛있어 먹어봐 이러면서 100%야. 선배님 들어오시는 것 같습니다. 안 되시죠? 안 되시죠? 알았어 방법을. 왜요? 진짜요? 쿠킹 오일 줘봐. 쿠킹 오일. 다른 쿠킹 거. 오일. 저 그냥 이걸로. 형 일로 주세요. 제가 그거 해드릴게. 괜찮아요, 이게. 지금 그래 괜찮아요. 보여. 내가 봤을 때. 좋아 일단 줘봐. 네, 형님. 근데 이게 솔직히 나을 것 같아. 그냥. 이 정도면 다 된 것 같아. 아, 전 조금 더 해야 될 것 같아요.
약간 이렇게 바삭하게. 그래 이거 예, 겉에가 예. 안 끈적끈적하면 예. 그리고 이거를 약간 탄 거를 살짝 긁어내가지고. 됐어. 됐지. 내가 좀 무시당한 느낌이 있는데 한번 보겠어. 자, 요거만 딱 꿀 찍어서 먹어봐. 맛있어요. 진짜? 네. 나 이거 진짜 기대한다. 야, 로우나. 아 예. 자, 요거만 딱 먹어봐. 감사합니다. 약간 탄향이랑 같이 섞여서 맛있어요. 어우. 잘 구워졌어. 와, 맛있을 것 같아요. 야, 봤지? 네. 와, 이야! 와. 이런 급이지. 야, 네. 오. 와. 야. 제대로시네. 역시 형은 이 밖에 다른 집이 체질이야. 야, 이거 요만큼 떼야 돼. 와, 이거 훨씬 딱딱해. 네. 이거예요, 이거. 요게 완전이지. 그치? 겉에 훨씬 더 두껍게 딱딱해요. 아, 그지? 다르지? 이게 형 껍데기가 더 그렇죠. 바삭바삭하고 더 맛있네. 드세요. 야, 이게 훨씬 맛있다. 야, 이거 찰진 거 봐. 김 나는 거 봐, 이거 봐. 그러니까. 막동아. 먹어봐. 맛있어. 희원아. 진짜. 아 느낌부터 틀리네요. 딱딱한 게. 아, 우리가 이게 달달하게 딱 먹으니까 피로가 좀 쫙 풀리는 것 같아. 괜찮은 것 같아. 맛있어요. 아까 저기 우리 아늘 씨 오기 전에 너 그랬잖아. 형, 나도 해본 적이 없는데 뭐라고 말을 붙여야 되지? 고민이야. 네가 그랬잖아. 저랑, 처음 만나는데 어떻게 오늘 네가 제일 재밌게 하고 있어. 아, 1박 2일이 좀 짧을 수 있겠다라는 생각을 했어요. 그 김하늘 씨 같은 스타일은 알면 알수록 왜 되게 맨 처음에 약간 매력이 좀 있어. 까칠하나? 뭐 약간 이런 느낌인데 알면 알수록 진짜 매력 있는 그런 느낌을 받았어요. 근데 그럴 수 있는 것 같아요. 왜냐면 연기를 집중을 해야 집중해야 되니까. 되니까 그렇게 경력이 오래됐는데도 조금 부족하다고 저는 좀 느끼거든요. 그래서 그러니까 여기선 연기할 게 아예 없잖아요. 그러니까 그냥 평상시 제가 나오는데 촬영장에서는 그렇게 편하게 사람들이 느끼는 것 같진 않아요. 또 본인 성향은 어느 쪽인 것 같아? 좀 발정 굉장히. 그치? 아니, 내가 네. 오늘 보고 그걸 느낀 거야. 아까 파채를 만드는데도 내 옆에서 계속 혼자 흥얼흥얼 하는 거야. 흙이 많으시. 그게 70대 이상부터 나오는 증상이거든. 아니 근데 그게 뭔가 아, 일부러 한 게 아니고 그냥 배어 저절로 있어, 배어 있어. 나오는 네. 것 같아. 보면 볼수록 매력 있을 것 같아. 볼매다. 고디심 선배님이 여기 추천을 해서 그 개죽? 그 바다에 돌틈에 조그만 게 있어요. 그거를 통으로 갈아서 뼈까지 다 껍질까지 다 갈아서요. 그래요? 개가 조그마니까. 오. 아. 네, 감사합니다. 빨리 나왔네. 맛있겠다. 와. 이게 개인주의. 어. 개인죽은 식으면 맛없거든요. 식으면 맛없다니까 빨리 먹어. 갱이죽. 일단 이거부터 먹어. 먹어봐. 이거부터. 이거 식으면 맛없대. 갱이죽부터. 빨리 먹어야 돼.
와. 향은 저거 같지 않아? 민물새우 진한 향 같은 느낌. 와 맛있는데? 맛있어요. 맛있네. 진짜 맛있지? 네. 와 이거 게 맛이 확 나네. 고소하다. 아 신기하네. 여기는 되게 그 색다른 맛이야. 이 껍질이라거나 특유의 그게 좀 사각사각 씹히긴 하네 갈았어도. 그것도 뭔가 불쾌하지 않고 그냥 재밌는 것 같아요. 아니 이게 형 껍질까지 가르니까 이 맛이 나는 거 같아. 안에 살만 했으면 이 맛이 안 나. 네, 손이 많이 갈 것 같아요. 그러니까. 네. 맛있다. 맛있어요. 네. 야 근데 개죽은 진짜 매력 있다. 이게 개죽이 짭조름하니 계속 땡기긴 하네. 와. 이거 진짜 맛있다 진짜로. 매주. 그래도 나는 솔직히 토스트가 더 맛있다. 토스트엔 비할 바가 아니. 와. 와. 와, 맛있어. 와 이렇게 보니까 또 이쁘다. 아 멋있다. 너무 성산 이쁘다. 근데 여기 파면 진짜 예쁘다. 그지? 약간 파란 게 그지? 너무 이쁜데요 여기. 이게 진짜 제주도인 것 같아요. 여기 조심하세요. 여기 엄청 미끄러워요. 미끄럽다. 자 희원이가 야 누나 손 잡아. 누나. 누나. 형. 어? 이런 데서 원래 폼 잡고 사진 찍는 거 아니에요? 어? 저 사진 한번 찍어주세요. 사진 찍어달라고? 나 카메라 없어 핸드폰. 정말 제 자세 봐라. 아유 정말. 저희 카메라 없는데. 저 찍어달래 저 자세를. 찍어드릴게요. 왜 찍어? 됐어요 통과. 우리 넷이 찍으면 안 될까? 우리 넷이 사진? 찍으면. 그래. 카메라 안 갖고 왔어. 우리 바다로 향해서 찍자. 자, 저기 형 성산일출봉 거시기. 성산일 출봉을 해서 오케이. 하나 둘 셋. 네. 와. 아 이거 제대로다. 너무 이쁘지 않아요? 잘 안 보이긴 하는데. 나는 누나 잘 아니 나왔다고. 우리 찍은 걸 보여줘야지. 줄 알았어. 이게 진짜 웃기네요. 누나 잘 나왔다 보여주는 줄 알았어. 아 이건 잘 나왔고요. 이건. 그래 이걸. 이거 잘 나왔어. 예쁘다. 단톡 만들면 안 돼요? 저희? 만들면 되지. 단톡방 만들면 공유해 드리겠습니다. 그래. 핸드폰 좀. 아니 그 단톡방 만들자며. 좋아요. 그 번호가 010. 제가 문자 하나씩 다 보냈습니다. 그 사진 보내드리면서 제가 좀 다니면서 찍은 사진도 좀 보냈거든요. 오. 잘했어. 괜히 지금 무릎 아픈 포즈야. 무릎 아픈 포즈. 지금 이거. 그래 뚫리네 좀. 아. 와. 예술이다 여기도. 와 성산 일출봉 이쪽 옆 사이드가 아주 뭐. 와. 좋다. 야 근데 여기 진짜 멋있다. 네. 너무 이쁘다. 멋있죠. 성산 일출봉이 멋있긴 멋있어. 근데 네. 아주 쨍하게 해가 뜨는 것보다 약간 이런 날씨가 더 좀 약간 신비스러운 것 네. 같아. 그치? 전 더 좋아요. 이 날씨. 훨씬 더.